나는 공주인가봐. 나는 공주인가봐. 사과가 너무 무서워. 독사과를 먹고 잠이 들면 어떡해. 나는 백설공주. 나는 공주인가봐. 12시가 너무 무서워. 신발이 벗겨져 넘어지면 어떡해. 나는 신데렐라. 나는 공주인가봐. 내 몸에서 비린내가 나. 바다에 빠져 거품 되면 어떡해. 나는 인어공주. 나는 공주인가봐. 정신줄을 놓을 수 없어. 동생이랑 놀다가 죽여버리면 어떡해. 나는 엑사공주. 나는 공주인가봐. 샤워하기 너무 싫어요. 머리 한번 감을 때 샴푸 4통 떴어요. 나는 라푼젤